อาทิเช่น สถานีวิทยุวัดฝายหิน 104.50 เมกะเฮิรตซ์ สถานีวิทยุ โดยท่านอาจ๋ารย์ ท่านพระครูวิศวัตร วรกิจโจ เปิ้นฮับสัญญาณสถานี แล้วก็สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาวา อำเภอฝาง จังหวัดเจียงใหม่ โดยความเมตตาธรรมหลวงป้อสุจิตตานุรักษ์ แล้วก็ท่านเจริญ เปิ้นได้ฮับลิงก์สัญญาณสู่ศรัทธาญาติโยม แล้วก็สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ สถานีวิทยุมนต์เสียงธรรม วัดบุพพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ วันนี้แล้วก็หลายๆ สถานีตี้เปิ้นฮับสัญญาณจากสถานีวิทยุแม่ข่าย วัดฝายหิน แล้วก็วัดห้วยตองสัก แล้วก็เข้าสู่สถานีแห่งท่านตี้เปิ้นได้ฮับไว้ โดยเฉพาะสถานีวิทยุบ้านทุ่งเรดิโอนั้น โดยป้ออุดม แม่เทียมวรรณ พุทธวงศ์ เปิ้นก็ถวายเวลาหื้อแก่ครูบาอาจ๋ารย์ 1 ชั่วโมง ตั้งแต่ 3 โมงเถิง 4 โมง กำเดียวจะได้ประชาสัมพันธ์บริก๋ารหื้อกับศรัทธาญาติโยมเหียก่อน เพราะว่ากำเดียวสถานีวิทยุตางสันป่าตองจะดับแล้ว จะบ่ได้ประชาสัมพันธ์งานหื้อเปิ้นเนาะ มาปะกั๋นวันนี้เป๋นวันปุ๊ด เป๋นวันปุ๊ดตี้ 17 มีนาคม พุทธศักราช 2564 เดือน 7 เหนือ เดือน 5 ใต้ ออกมานี่ 4 ค่ำ พร่ำว่าเป๋นวันปุ๊ด อย่างตี้ได้บอกตะคืนน่ะเนาะ วันนี้เป๋นวันผีหัวหลวง ถ้าต๋ามโฉลกโยกย้าย บอกว่าวันนี้นอนไปตี๋นตากแดด บ่ดีทำก๋านมงคลอันใด วันพูกนี้ผีแวดล้อมป๋องเอา วันฮือนี้ลงเฮือสะเปาไปก๊า มันเป๋นวันศุกร์ดี แต่ว่าไปตัดเกตตกตี้นอน เฮาก็บ่ดั้งย้ายตี้นั่งตี้นอนนะเนาะ วันฮือนี้นะ อันนี้ก็แจ้งกับศรัทธาญาติโยม ก่อนตี้จะเข้าสู่สาระต่างๆ นั้น อาตมาภาพขอใจ๊เสียงนี้ประชาสัมพันธ์กล่าวข่าวสารงานบุญ หื้อกับคณะศรัทธาญาติโยมได้ฮับทราบกั๋น เนื่องด้วยแม่รุน อุ่นจะนำ อายุ 85 ปี๋ เปิ้นได้เถิงแก่กรรมไปเมื่อตะคืนนี้ บ่าเดี่ยวนี้เจ้าภาพลูกหลานก็ได้ตั้งศพบำเพ็ญกุศลไว้ตี้บ้านสันเหมือง ต๋ำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน ใผตี้เป๋นญาติของแม่รุน อุ่นจะนำ โดยเฉพาะอย่างยิ่งศรัทธาญาติโยมตังเหมือง ตังหนองห้า น้ำบ่อหลวง ตังเหมืองฟู นี่ แม่หลวงพินกั๋นเน่อ ตังแม่หลวงพิน ตังป้อต่วน แม่เดือนเพ็ญ แล้วก็ศรัทธาญาติโยมบ่ว่าจะเป๋นอยู่หนองห้า เหมืองฟู ก็แม่รุน อุ่นจะนำ เปิ้นได้เสียชีวิตลงเมื่อตะคืนนี้ เวลาประมาณ 5 ทุ่ม เปิ้นจะทำก๋านฌาปนกิจศพในวันเสาร์ตี้ 20 มีนาคม ณ ฌาปนสถาน สุสานป่าจ๊า วัดสันเหมือง ต๋ำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน งานนี้ก็เจ้าภาพก็หมายมีป้าแจ๋ หมายมีป้าแจ๋ หรือว่าป้ายวงคำ แล้วก็ไอ้หนุ่ยปี้แอ พร้อมไปด้วยลูกหลาน ก็เป๋นเจ้าภาพเน่อ ก๋างคืนก็มีเตสน์และสวดอภิธรรมทุกคืน ในวันเสาร์ ก็เวลาประมาณ 10 โมง ก็จะทำพิธีตางศาสนา 11 โมง ถวายภัตตาหารเพลแด่พระสงฆ์สามเณร แล้วก็เลี้ยงอาหารสำหรับศรัทธาญาติโยม เวลาเตี้ยงวันเคลื่อนศพสู่ฌาปนสถานสุสานป่าจ๊า หน้าวัดสันเหมือง ก็ขอบอกเอิ้นเจิญจวน ลูกหลานตานเต้าใผตี้เป๋นญาติปี้น้อง หรือว่าฮู้จักมักคุ้นกับแม่รุน อุ่นจะนำ แม่อุ๊ยรุน อุ่นจะนำ อายุ 85 ปี๋นี่เปิ้นได้เถิงแก่กรรมแล้วเน่อ แจ้งไปตางป้อตวน แจ้งไปตางแม่หลวงพิน แจ้งไปตางศรัทธาญาติโยมตี้ฮู้จักมักคุ้นแม่อุ๊ยรุนเน่อ มาปะกั๋นวันนี้ วันนี้อาตมาภาพก็มาเป๋นมวยตั๊กมวยแตน วันนี้นะ ก็อาจจะบ่ค่อยมีสาระอันใดนัก สาระอันใดหนา แต่ก็จะประคับประคองเวลา 2 ชั่วโมงนี้อาตมาว่าปอดีเนาะ มันหมดเฝ้าก็เปิดสายอะกะ เออ มันหมดเฝ้าก็เปิดสาย ถ้าว่าเฝ้ามันบ่หมดเตื้อก็อู้ไปต่อ คณะศรัทธาญาติโยม เออ ถามว่าวันนี้อย่างใด อยู่คนเดียว สองคนเจเจ ออกไปนอกปุ้นละปุ้น ศรัทธาญาติโยม มาปะกั๋นวันนี้อาตมาก็จะเอานิทานพ่อง ละครพ่อง มาเล่าสลับสับเปลี่ยน แล้วก็เปิดสายหื้อศรัทธาญาติโยมได้ฟังกั๋นเนาะ วันนี้อาตมาภาพก็จะได้เอานิทานแบบปื๊นบ้านปื๊นเมือง มาเล่าหื้อกับคณะศรัทธาญาติโยม ศรัทธาสาธุชนตังหลายได้ฟัง วันนี้อาตมาภาพก็จะได้นำเอาเรื่องของวันเก้ากอง มาอู้ศรัทธาญาติโยม เมื่อ 2-3 วันตี้แล้วนี่แม่เพ็ญ แม่ไอ้เนก คนสู้ชีวิตไม่มีลิมิต ชีวิตเกินหมื่น แม่เพ็ญสะพานบุญ เปิ้นได้ขอฟังว่าอยากจะฟังเถิงต๋ำนานวันเก้ากอง ว่ามันเป๋นอย่างใด เปิ้นเถิงฮ้องว่าวันเก้ากอง เนี่ย และมันเป๋นวันดีหรือว่าบ่ดี ในวันเก้ากองนั้น วันนี้อาตมาก็จะยกเอาต๋ำนาน เยียะหยังเปิ้นเถิงฮ้องว่าวันเก้ากอง อาตมาก็เกยเล่ามานักต่อนักละ แต่ว่าศรัทธาญาติโยมตี้เปิ้นยังบ่ได้ฟังเตื้อก็มี ตี้เปิ้นฟังแล้วก็มี ตี้เปิ้นยังบ่ได้ฟัง อาตมาก็จะมาเล่าแถม เผื่อตี้เปิ้นบ่ได้ฟัง เผื่อตี้ศรัทธาญาติโยมจะลืมไป นะ เผื่อตี้ญาติโยมเปิ้นบ่ได้ฟังก็มี เปิ้นลืมไปก็ดี อาตมาก็จะเอามาเล่า เรื่องต๋ำนานวันเก้ากองนั้น โบราณเปิ้นบอกไว้ว่า บ่ดีเสียผี ก็คือบ่ดีเอาศพไปเผา มันตั๊ดวันใดป้อน้อยป้อหนานเปิ้นจะไล่วัน เออ วันนี้มันตั๊ดวันเก้ากองเน่อ เปิ้นบ่หื้อเผาศพ แต่ว่ามันตรงกั๋นข้ามว่า เฮาทำบุญทำพิธีกรรมตางศาสนา ทำพิธีอย่างอื่น เช่นว่าขึ้นเฮือนใหม่ แต่งงาน แป๋งบ้านแป๋งจอง ดี เปิ้นฮ้องว่าวันเก้ากอง หรือว่าวันเข้าของ อันนี้ดี แต่เปิ้นยกเว้น เอาศพไปเสียเต้าอั้น นะ ญาติโยมฟังแล้วเนาะ กรณีตี้ว่ามันดีอะ ทำพิธีทำก๋านมงคลอื่นเหมาะ แต่ว่าบ่ดีเสียศพเต้าอั้น เหตุหยังว่าบ่ดีเสียศพ มันมีต๋ำนานอย่างใดต้านอาจ๋ารย์ ขออธิบายหื้อลึกๆ เลยเน่อ อธิบายหื้อละเอียดเลยเน่อ เนี่ย วันนี้อาตมาภาพก็จะได้มานั่งอู้นั่งจ๋า มานั่งเล่านั่งยายหื้อกับศรัทธาญาติโยม แต่ว่าต๋ำรามันอาจจะบ่ตรงกั๋น บางต๋ำราอาจจะว่าไปแถมอย่าง บางต๋ำราก็อาจจะว่าไปแถมอย่าง อย่างตี้วันนั้นเนาะ อย่างตี้วันนั้นรายก๋านของหลวงลุง เปิ้นอู้เถิงไม้กะเก๊ะ ตางบ้านอาตมาว่าไม้กะเก๊ะ ตี้เปิ้นเอาตี๋นเข้าหนีบนะ ตี้เปิ้นเอานิ้วตี๋นเข้าหนีบแล้วก็กระดกกระเดกไปนะ เปิ้นตางบ้านอาตมาฮ้องว่าไม้กะเก๊ะ บางตี้เปิ้นก็ฮ้องขาเขก บางตี้ก็ฮ้องก๋งเก๋ง บางตี้ก็ฮ้องก้อมแก้ม อาตมาฟังตี้เปิ้นโทรหาหลวงลุงวันนั้นเนาะ ตางบ้านอาตมาฮ้องว่ากะเก๊ะ หรือว่าขาเขก บางตี้เปิ้นก็ฮ้องโกงกา โก๋งเก๋ง ก้อมแก้ม โกงกา บางตี้ก็ฮ้องขาเขก บางตี้ก็ฮ้องกะเก๊ะ ตี้เปิ้น เจเจเขาบ่ได้เล่น ตี้เปิ้นเอาไม้สองอันแล้วก็ตี๋นเข้าหนีบ โคเขก โคเขกไป กะเก๊ะ กะเก๊ะไปนั่นนะ ย่างบ่ดีก็ต้าวเลยนะ ย่างบ่ดีก็ตกปู้นนะ ไม้กะเก๊ะ เหมือนกั๋น นั่นนะ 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 พ่องเปิ้นก็ไปฮ้องสิขาเขก บางตี้ก็เล่นโกงกา เล่นโก๋งเก๋ง เล่นก้อมแก้ม มัน เตียวบ่จ้างตึมได้ ขยับตึมได้อะ ก้าวก็บ่มอะ เออ เพราะมันเล่นยาก ก็เหมือนกั๋น ศรัทธาญาติโยม ต๋ำนานของวันเก๊ากองเนี่ย ศิษย์ต่างครูอาจ๋ารย์ต่างวัด มันอาจจะบ่เหมือนกั๋นนะ มันอาจจะบ่เหมือนกั๋น อาจจะว่าไปคนละแนว แต่อันนี้อาตมาก็เอาต๋ามต๋ำนานวันเก๊ากอง จากในธรรมเรื่องไอ้นากู อาตมาเอาจากในธรรมเรื่องไอ้นากู เป๋นต๋ำนานวันเก๊ากองเนี่ย มันเป๋นจาใดเปิ้นฮ้องว่าวันเก๊ากอง นอกเรื่องไปพ่องนะ เอาละ จะเข้าเรื่องแล้วนะ เปิ้นว่า เมินมาละ ในสมัยนั้นนะ จะก่อนพุทธกาลหรือว่าหลังพุทธกาล ก็บ่ฮู้ได้ อันนี้เป๋นนิทานเก่าๆ นิทานปรัมปรา ตี้บัณฑิตนักปราชญ์เปิ้นเขียนเอาไว้ เปิ้นว่าเมินนักหนาจารีละ จะก่อนพุทธกาลหรือว่าหลังพุทธกาล เปิ้นก็บ่บอก แต่เปิ้นบอกว่าในสมัยนั้นเนี่ย มีบ้านเมืองตี้เจริญรุ่งเรืองปอสมควร แล้วก็ออกไปตังนอกเมืองเป๋นชนบท มีแม่เฒ่าคนนึ่ง แน่ อันนี้เรื่องเก๊ามานะ มีแม่เฒ่าคนนึ่ง แม่เฒ่าคนนี้เป๋นคนตุ๊ก แต่ว่ามีผัวเจ็ดคน โอ้ เอาหยังมาเลี้ยงกั๋นล้ำเหลือ เออ มีผัวตึงเจ็ดคนก่อน แต่ละคนนั้นเหมือนกั๋น มีฮูปฮ่างหน้าต๋าเหมือนกั๋น ดำขะลึงตึงเหมือนกั๋น สูงต่ำเหมือนกั๋น ตี้สำคัญหัวล้านเหมือนกั๋น โอ้ อั้นล้ำเหลือ ก็ยังบ่เอางามๆ ไว้พ่องเนาะ ไปเอาอย่างตึงหมดตึงมวลเจ็ดคนนั่น เหมือนกั๋นฮูปฮ่าง ตุ้ยผอม สูงต่ำดำขาว สูงต่ำดำขะลึงตึงเหมือนกั๋น เหมือนกั๋นเปี๊ยะ บ่มีผิดบ่มีแผก อั้นล้ำเหลืออย่างนี้ เออ เอาผัวป้อม บ่เอางามๆ ดีๆ พ่อง ยุ่งอย่างกับเปิ้นหา แม่เฒ่าคนนี้มีผัวเจ็ดคน เอ้ย แต่ก็อย่างว่านะ จ๋ำเป๋นเมื่อมาอยู่ตวยกั๋น มาอยู่ฮ่วมใจคาเป๋นกู้ผัวตั๋วเมียกั๋น ก็จ๋ำเป๋นตี้จะต้องฮิหาจ้วยกั๋น ฮิว่าหากิ๋นจ้วยกั๋น แจ้งมาผัวก็ไปเซาะเห็ดพ่อง ไปเซาะผักกูด ผักปูหญ้า ผักหนาม ยามนี้ก็ผักหวาน ยามเห็ดก็กิ๋นเห็ด ยามหน่อก็กิ๋นหน่อ เอ๊ะกะ ผัวไปหามา เมียก็เอามาแก๋ง แก๋งก็สู้กั๋นกิ๋น ศรัทธาญาติโยมต๋ามตุ๊กต๋ามยากอั้นนะ บางวันบ่มีข้าว ก็กิ๋นก้าแก๋งนั่นแหละ นี่เฮามาหา บางวันก็กิ๋นก้าแก๋ง บ่มีข้าว ก็เยียะใด อยู่ต๋ามตุ๊กต๋ามผานเนาะ ตุ๊กก็ตุ๊ก มีผัวเหียเจ็ดคน โอ้ ถ้ามีลูกแถมปานใดหมัวเนาะ สมมุติว่าลูกผัวไหน ลูกกับผัวไหน สักสี่คนห้าคนเนี่ย สมัยก่อนต๋าย ต๋าย ต๋ายกำเดียว เออ ต๋ายกำเดียว แต่ว่าในต๋ำนานในนิทานเนี่ยว่า มีลูกหรือไม่เปิ้นบ่บอก แต่เปิ้นบอกว่า ย่าเฒ่าเนี่ยมีผัวเจ็ดคน มีอยู่วันนึ่งเป๋นฤดูเห็ดออก หื้อเป๋นยามก๋างพรรษาเนาะ เห็ดข้าวตอก เห็ดมัน เห็ดจั่น เห็ดอะหยังต่างๆ เนี่ยออกเนาะ เห็ดโคน เห็ดไข่เหลือง ตะโม่งโก้ง เห็ดห้า เห็ดห้าเนี่ยแก๋ง 11 นั่นนะ เจเจว่ามันเป๋นจะใดแก๋ง 11 ก็แก๋งหน่อไม้หก แล้วก็ใส่เห็ดห้า มารวมกั๋นเป๋นเต้าใดอ่ะ รวมกั๋นเป๋น 11 เออ นะ ปอแก๋ง 11 ก็คือแก๋งหน่อไม้หก ใส่เห็ดห้า ก็เลยรวมกั๋นเป๋นแก๋ง 11 เอาต่อ เดี๋ยวเขาหูนะ ปองเต็งตลกกันเด้อ ตลกของปลากันเด้อ ตู้คนเดียวของฝ่ายปลานั่นน่ะ บ่บอกจื้อ บ่บอกจื้อ ป้อหลวงพันธุ์ เฮ้ย ไม่บอก ขนาดบ่บอกแน่ ตัวเก่าเว้ย เฮ้ย คือเขาคือคนเดียวอะ บ่บอกจื้ออะ ป้อหลวงพันธุ์ ระวังเนาะ ระวังเปิ้นลักฟังกรุงเทพฯ เปิ้นเนาะ อ่ะ สุมาเต๊อะ ระวังที่ป้อบ้านเนาะ บ่ต้องมา บ่ต้องมาละเน่อ อ่ะ เล่าเข้าเรื่องดีกว่า ยามนั้นเป๋นยามฝน ผัวตึงเจ็ดคนนี่ก็ไปได้เห็ดมา ศรัทธาญาติโยม ไปได้เห็ดมาก็เอามาหื้อย่าเฒ่านี่แก๋ง บอกว่า อ้าว แม่มันเอาไปแก๋งหื้อข้าเขากำ นี่เนาะ ย่าเฒ่านี่ก็เอาเห็ดไปแก๋ง เอามาซ่วยๆ ได้หม้อนึ่ง หม้อบ่ใจ้น้อยๆ นะ หม้อแก๋ง ถ้าเป๋นว่าสองผัวเมียนี่ก็กิ๋นได้หลายคาบอยู่ อันนี้หม้อนึ่งบิ๊กๆ อะ หม้อนึ่งบิ๊กๆ อะ หม้อใหญ่ โอ้ ศรัทธาญาติโยม พอแก๋งปดแล้ว เอาส้มเข้าใส่อะเนาะ ยอดส้มป่อยก็ดี ยอดบ่าขามก็ดี แก๋งเห็ดมันหอมลอ ปรากฏว่า ผัวตึงเจ็ดคนของย่าเฒ่าเนี่ย ปดโธ่ หิวข้าว อยากกิ๋นข้าว ปากั๋นฮวดแก๋งเห็ดจ๋นหมดลึ้ง แม้แต่น้ำก็บ่เหลือ ปากั๋นยอแควม เจเจฮู้จักก่อยอแควมอะ ยอแควมก็คือยกตึงหม้อนั้นนะ หาวโผด อันนะ เปิ้นฮ้องว่ายอแควม หรือว่ายกถ้วยเข้าซัดเลย นะ เปิ้นฮ้องว่ายอแควม กิ๋นจ๋นบ่เหลือ โอ้ ปรากฏว่าย่าเฒ่านี่ก็เกียดแหละ ปอดโถ โถ โถ ปันต๋ายปันวาย สุมาเน่อ ศรัทธาญาติโยม ปันต๋ายปันวาย ปันหลุปันโจก เอา ได้เห็ดมา กูอุตส่าห์แก๋งหื้อ ปอว่ากิ๋นกั๋น สุมาเต๊อะ ฮากเลือดตับปุดกั๋นไปจ๋นหมดจ๋นเสี้ยง น้ำก็ปอบ่เหลือหื้อกู แม่เจ้าแม่นายเฮ้ย ผัวเป๋นเจ้า ผัวสุดตี้ฮัก ผัวเขาหม่อมอ่องออ สาธุ บุญก๋รรมมีแต๊ ขอหื้อ สุมาหำกำเน่อ ปู่ห้าเฒ่าตึงเจ็ดนี่นะ หื้อมันต๋ายลุโจ้ลุโจกขี้ฮากสองกอง หื้อมันต๋ายกั๋นหมดตึงเจ็ดคนนะเน่อ ปรากฏว่าศรัทธาญาติโยม มันก็ย่าเฒ่านี่ก็ปากปิดอะละ ปรากฏว่าผัวเจ็ดคนของย่าเฒ่าเนี่ย เอาแต๊กะ ได้ตึงลุ ได้ตึงฮาก ตังบนก็ออก ตังลุ่มก็ออก ปากก็ออก ก้นก็ออก ศรัทธาญาติโยม ปากก็ออก ก้นก็ออก เปิ้นฮ้องว่าขี้ฮากสองกอง ออกตึงปากตึงก้นหมดอะ เป๋นว่าไปเจอเห็ดเบื่อ ศรัทธาญาติโยม ไปเอาเห็ดเบื่อมาแก๋ง ปรากฏว่าลุ ลงต๊องกั๋น ลุต๊องบ่องไส้ ต๋าย ศรัทธาญาติโยม ต๋ายตึงเจ็ดคนนั้นน่ะ อันผัวย่าเฒ่านี่นะ ต๋ายเจ็ดคน เอาแล้ว เมื่อผัวต๋ายแล้ว จะเยียะจาใด จะแบกไปเผาก็กั๋ว เรื่องมัน ย่าเฒ่านี่ แล้วอย่างตั๋วเก่าก็เฒ่าแล้ว จะแบกศพไปเผาป่าจ๊ามันบ่ไหว สมัยก่อนศรัทธาญาติโยม ป่าจ๊าบ่ใจ้ว่าใก้บ้านใก้จอง ป่าจ๊ามันไก๋บ้านไก๋จอง สมัยก่อนเอาป่าจ๊าไปไว้ บ่ใจ้ไปไว้ต๋ามใก้ๆ เอาไว้ไก๋ๆ บ่ใจ้เหมือนบ่าเดี่ยว บ่าเดี่ยวนี้เอาจูแก่นต๋า สมัยก่อนเหมือนกั๋น แป๋งห้องน้ำห้องส้วมเหมือนกับสุมาเต๊อะ เอาไปไก๋ๆ บ้าน เอาไปสุดแดนฮั้วบ้านปู้น บ่าเดี่ยวนี้ใค่เอาใก้บ้าน เอาใก้ห้องนอนเหมือนก่อน ป่าเหี่ยวป่าจ๊าเหมือนกั๋น บ่าเดี่ยวเอามาใก้บ้าน มันหามไปง่าย สมัยก่อนต้องหามไปป่าจ๊าไก๋ เอ๊ะ ย่าเฒ่านี่เยียะใด เอ้า ผัวต๋ายกึ่งดึงกลางด่างจ้ะ ก็เลยเอาศพไปไว้ในเฮือน แบ่งเอาไว้ เอาศพไปไว้ในเฮือนหกศพ แล้วก็เอาศพละไว้ก๋างเติ๋นศพนึ่ง แล้วก็ไปขอสัปเหร่อ ไปขอป้อจายคนนึ่งเป๋นสัปเหร่อ ว่า ไอ้น้อย อี่ป้าบ่มีสตางค์บ่าเฮ้ย สตางค์จะส่งสก๋านตานคาบผัวป้าก็บ่มี อี่ป้าว่าดีว่าแต๊ อี่ป้าจะจ้างไอ้น้อย ขอเอาศพผัวป้าไปเสียหื้อป้ากำ เอาไปเผาหื้อป้ากำ ป้าจะจ้าง ป้าจะจ้างเต้าใด 20 20 บาทสมัยนั้นจะไปว่าเอะนะ 20 บาทนี่ โอ้ มันมีค่า เพราะว่าสมัยก่อนใจ๊กิ๋นกำสตางค์ 2 สตางค์เนาะ ถ้าว่า 20 บาทนี่ก็ โอ้โห กิ๋นได้หลายวัน ป้อจายตี้เป๋นสัปเหร่อก็บอกว่า เออ เอาก็เอาก่าป้า 20 ก็ 20 ศพผัวป้ามีไหน มีหั้นเนาะ มีบนฮะ มีบนเฮือนฮะ เอาไปเผาหื้อป้ากำ ทีนี้วันนั้นน่ะ มันเป๋นวันตรงกับวันเก๊ากองตี้ว่าน่ะ แต่ว่าในเมื่อศพมันมีแล้วก็กั๋วว่ามันจะเน่าจะเหม็น จายสัปเหร่อก็ขึ้นไปผ่อก็หันศพมีศพเดียวน่ะ ป้าจ้างซาวแน่นะ เออ จ้างซาว เอาไปเผาหื้อป้ากำแล้วมาฮับสตางค์เน่อ อย่า ก็แบกศพ สัปเหร่อเนี่ยก็แบกศพผัวย่าเฒ่าเนี่ยเอาไปเผา พอศพนึ่งออกบ้าน ย่าเฒ่านี่ก็เล่นพิเรนทร์ ไปแบกศพผัวคนตี้สองมาตำไว้ตี้เก่า เรื่องบ่มีตางค์จ้างเปิ้น บ่มีตางค์จ้างเปิ้น มันจะกิ๋นแฮงเปิ้นบ่ได้อี้เต๊อะ คืออู้ซื่อๆ ก็โกงเปิ้นหน้าซื่ออ่ะ พอป้อจายคนนั้นพอเผาศพผัวของย่าเฒ่าแล้วจะมาเอาสตางค์ข้าวงายก็บ่ได้กิ๋นเนาะ ข้าวงายก็บ่ได้กิ๋น ก็ปิ๊กมาจะเอามาตางค์ก้าจ้าง มาป้า มีไหนสตางค์ 20 บาท เฮาเอาศพไปเผาหื้อแล้ว ย่าเฒ่านี่ก็เลยบอกว่า เผาเผาตี้ไหน ศพมีบนเฮือนเนี่ย กึ่งดึงเนี่ยบ่หันกา ป้อจายคนนั้นก็ โห ก็เฮาเผากับมือเนี่ย เฮาเผามาบาดเดียวเนี่ย จะว่าศพมีอย่างใดอ่ะป้า ก็ยังบ่ไปผ่ออ่ะ ก็กึ่งดึงหั้นน่ะ ไปผ่อแหละ ป้อจายคนนั้นก็ขึ้นไปผ่อ ก็หันศพนอนกึ่งดึง โห ก็เฮาเผาไปแล้ว แล้วมันมาได้อย่างใดบาดเดี่ยวนี่ โห บ่เป๋นลายละกาป้า เออ บ่เป๋นลายจะใด ตึงบ่หื้อ ศพมีนี่แต๊ๆ ป้อจายคนนั้นก็จ๋ำเป๋นแบกศพผัวคนตี้สองไป เอาไปเผา ย่าเฒ่านี่ก็เล่นเอาผัวคนตี้สาม ศพผัวคนตี้สามมาตำตี้เก่าแหม พอหลังจากตี้เผาศพแล้ว ป้อจายสัปเหร่อก็มา ก้าจ้างป้า เฮาศพไปเสียละ สองเตื้อละ เสียเสอหยัง นอนหั้นกึ่งดึงหั้น ต๋ามึงบ่หัน ฮู้ เฮ้ย จะไปหื้อนะ จะไปหื้อเต๊อะนะ วังเวงอะ วังเวง ก็เฮาเอาไปเผาแล้วเนี่ย เผาจ๋นปอไหม้ บ่มีหยังไหม้ มันคืนมาได้อย่างใด บ่ฮู้อะ บ่จ่าย บ่จ่าย โอ้ย หานี่แต๊ ข้าวงายก็บ่ได้กิ๋น เอามาเป๋นตุ๊กข์กับศพกับซากนี่แหมละกวย แบกไปแถม เอาไปเผา มันก็เอาศพผัวคนตี้สี่มาตำ มันอย่างใด บ่ใค่จ้างเปิ้นก็ว่ากั๋นเนาะ เอาศพผัวคนตี้สี่มาตำแถม ป้อจายคนนั้นเผาศพข้าวงายก็บ่ได้กิ๋น ต๋าลายพึ่งๆ ปิ๊กมา มา ป้า เอาสตางค์มา เฮาเผาศพไปละสามห้าละ เงื้อ สามห้า สามเฮ่อหยัง มีหั้นเนาะ ต๋ามึงยังผ่อ เฮ้ย ป้า ก็มันอย่างใดไปล้ำไปเหลือนี่ เฮ้ย เอาไปเผาก็ลุกมา เอาไปเผาก็ลุกมานี่ ข้าวงายก็ ตั้งก็บ่ได้ โอย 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 มันอย่างใดกั๋นนี่หา แบกไปแถม แบกไป เอาคนตี้สี่ไป ย่าเฒ่านี่ก็แบกศพคนตี้ห้าไปตำ เมื่อป้อจายคนนั้นเผาศพตี้สี่แล้วมาเอาสตางค์ เออ เอาสตางค์เติงหยังก็มีหั้นน่ะ โอ้ อี้ล้ำเหลือนี่ อย่างใดไปล้ำไปเหลือก็เนี่ย แบกคนตี้ห้าไป เอาศพคนตี้หกมา ก็เป๋นอย่างเอี้ย จ๋นมาเถิงคนตี้เจ็ด ศรัทธาญาติโยม จ๋นมาเถิงศพตี้เจ็ด ก็อย่างเอี้ย บ่จ่าย ย่าเฒ่าเนี่ยบ่จ่าย ก็เพราะว่าศพมีหั้น โอย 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 เนาะ ข้าวงายก็บ่ได้กิ๋น บ่าเดี่ยวนี้ตะวันปอเต้าใดแล้ว บ่าเดี่ยวนี้ก็ปอมืดปอค่ำ ก็ได้กุ้มก้าเผาศพได้ก้า สตางค์ก็บ่ได้ ก็บ่ได้ ศพมันบ่ไหม้ แน่ มันเตียวมาก้าว่าใหญ่ ขอศพตี้เจ็ดนี่นะ หาขอเฝ้าดีๆ กำลอ ขอหื้อหันมันคุยคายลุกนะ ถ้าจะค้อนใส่แต๊นะ ศพก็ศพเต๊อะ อี้เหรอ ป้อจายคนนี้ข้าวก็บ่ได้กิ๋น ข้าวก็บ่ได้กิ๋นละ ป้อจายคนนั้นก็นั่งเฝ้าศพอะ นั่งเฝ้าศพ จ๋นปอมืดปอค่ำ ฮู้ว่าไหม้แล้วบ่ เออ ไหม้แล้วบ่ แน่ใจ๋แล้วบ่ จะปิ๊กบ้านจะไปเอาก้าจ้าง เผอิญว่าก่ำลังจะไป ก่ำลังจะออกจากป่าจ๊านั่นน่ะ วันนั้นบ่ฮู้ว่าเป๋นเวรเป๋นกรรมอะหยังฮู้กับคนเผาถ่าน คนเผาถ่านก็ซ้ำมีหน้าต๋าเหมือนกับศพ ตี้เอาไปเผาตึงเจ็ดศพนั้นน่ะ คือมีตั๋วตุ้ยต่ำดำขะลึงตึงอย่างเดียวกั๋น หัวล้านอย่างเดียวกั๋น เพราะเปิ้นไปเผาถ่านมาตั๋วดำ ก๋ายป่าจ๊าหั้นว่า เออ ศรัทธาญาติโยม คนเผาถ่านนั่นนะ ลุกเผาถ่านมา ก๋ายไปหาตั๋วดำขะลึงตึง ป้อจายสัปเหร่อก็ อ๋อ ไอ้นี้อะกา ศพนี้อะกา ลุกมากามึง อ๋อ มึงลุกมาบ่ มึงลุกมาบ่ แปลว่าไอ้ตั๋วนี้ลุกมาบ่ ค้อนหวดละกา ศรัทธาญาติโยม เอา เอ็นดูคนเผาถ่าน บ่ฮู้เรื่องฮู้ราว ค้อนบุบปะกา บบับ บบับ ก็นัก ปั้มแหละ งอมเข้าปั้มคนเผาถ่าน มา มา เข้ากองไฟ มา เข้ากองไฟ ปั้มกั๋นอึกอัก อึกอัก หวั่นกั๋นแหละ ศรัทธาญาติโยม ไอ้คนเผาถ่านก็หวั่นกั๋น หวั่นกับสัปเหร่อ สัปเหร่อก็ มา แปลว่ามึงบ่ไหม้กา มึงบ่ไหม้กา มา เข้ากองไฟ เข้ากองไฟ หวั่นกั๋นไป หวั่นกั๋นมา ปั้มกั๋นไป ปั้มกั๋นมา ตกก๋องฟอน ต๋ายตึงกู้ รวมเจ็ดศพ รวมเถิงสัปเหร่อกับป้อจายเผาถ่านก็เป๋นเก้าศพ เปิ้นเลยฮ้องว่าวันเก้าก๋อง ศรัทธาญาติโยม อันนี้ญาติโยมเฮาจะมองว่า มันก็ผิดแต่ญาติเฒ่า ตั๋วบ่มีตางขอเปิ้นก็ได้ละ ผัวป้าเจ็ดคนต๋าย ขอเอาไปเสียหื้อกำ ป้าบ่มีสตางค์จ้าง อาตมาว่าเรื่องมันก็คงบ่เกิด อันนี้เล่นเอา ตั๋วบ่มีสตางค์แล้วไปถามจ้างเปิ้น เปิ้นก็เอากะ เป๋นอาตมา อาตมาก็เอากะลูก จ้างเอาศพไปเสีย แล้วถ้ามาเล่นพิเรนทร์อย่างอั้น อาตมาก็โอ้ อาตมาจะฆ่าคนเฒ่าแหมคน ถ้าเป๋นตั๋วเฮานะ เออ เฮาจะฟันคนเฒ่าแหมคนน่ะ ฟันญาติเฒ่าแหมคนน่ะ เสียก๋านเสียงาน บ่าเตื้อตั๋วบ่มีก้าจ้างก็บอกหื้อเปิ้น อันนี้กำว่าเอาศพนึ่งไปก็เอาศพมาตำ เอาศพนึ่งไปก็เอาศพมาตำ อย่าศรัทธาญาติโยมว่า เอาเข้าคนเผาถ่านบ่ฮู้เรื่องฮู้ราวเนี่ย โดนค้อนไปฟรีๆ หวั่นก็เข้าใส่ก๋องไฟ ต๋ายตึงหมดตึงมวลเก้าศพ เปิ้นเลยฮ้องว่าวันนั้นว่าวันเก้าก๋อง มันมีอะหยังพ่องก่อ อาตมาก็จ๋ำบ่เสี้ยงนะ วันเก้าก๋อง วันฮองปื๊น วันปืนดอกปืนดาย อะหยังก่อ ไต้ป๊าวยี่เปียง อะหยังฮู้ กำตี้เป๋นวันต๋ำนานเก้าก๋องเนี่ย มันมีของมันลอ ไต้ป๊าวยี่เปียง อะหยังฮู้ เปิ้นมีหลายๆ วันนะ ป้อน้อยป้อหนานเปิ้นไล่ได้กะ อาตมาก็ไล่บ่เป๋น เนี่ยเป๋นต๋ำนานของวันเก้าก๋อง ศรัทธาญาติโยม เปิ้นจึงบอกว่าถ้าวันไหน เดือนนึ่งมันจะมีวันเก้าก๋องวันนึ่ง ถ้ามันไปตกวันเก้าก๋องก็ห้ามไปเสียศพ ห้ามเอาศพไปเผา สมัยก่อนเปิ้นถือเผียวันเก้าค่ำปู้นนะ แต่บ่าเดี่ยวนี้เก้าค่ำก็เผาอยู่ แต่แต่ก่อนนี่เปิ้นถือว่าวันเก้าค่ำก็คือ วันเก้าค่ำเปิ้นก็บ่หื้อเสียผี เปิ้นว่ามันเป๋นคล้ายๆ แบบวันเก้าก๋องอะหยังฮู้เปิ้นน่ะ เปิ้นแต่ก่อนเปิ้นว่าแปดค่ำบ่ดีหุงเหล้า เก้าค่ำบ่ดีเสียผี อี้นะ คนแต่ก่อนเปิ้นว่าอี้ บ่าเดี่ยวนี้ โอ้ย มันเป๋นยุคสมัยไปเหีย เออ เดี๋ยวนี้ 3 โมง 43 นะครับ บ่เผาได้จาใดเอี่ย บ่เผาก็บ่ได้เหีย ต้องเผานะ ศรัทธาญาติโยม โอ้ เล่าไปเล่ามา ศรัทธาญาติโยม 3 โมงเกิ่งป๋ายละ โอ้ หยังโวยแต๊โวยว่า ศรัทธาญาติโยมเหยเนาะ เออ ศรัทธาญาติโยม อ่ะ เฮาเปิดสายสักช่วงนึ่งก่อนบ่ เนาะ เฮาเปิดสายสักช่วงบ่ สักช่วงนึ่งประมาณ 20 กว่านาทีเนี่ย ประมาณ 18 นาทีอี้เต๊อะ อ้อ ประมาณ 18 นาทีเนี่ย เฮาวางสายสักกำบ่เนาะ ศรัทธาญาติโยมก็ลองอู้ลองจ๋ากั๋นมาเน่อ ว่าวันนี้เป๋นอย่างใดอี้นะ ก็เดี๋ยวอาตมามีละครเล่นเน่อ รอบตี้สองอาตมามีละครเล่น เอา ใผจะโทรหาอาตมา โทรเข้ามา อาตมาวางสายแล้ว 089 214 0135 089 214 0135 อาตมาวางสายหื้อละเด้อ ใผจะโทรเข้ามา อ่ะ ใผจะโทรเข้ามา โทรเข้ามาได้เลยเน่อ ศรัทธาญาติโยม อ้าว วันนี้วิทยุมีปัญหาก่อเจเจ วิทยุบ่มีปัญหา ศรัทธาญาติโยมลองโทรมาลู วันนี้หยังดักหวีดหา อ้าว มีก่อหา อ้าว มีลองโทรเข้ามาเน่อ 089 214 0135 เดี๋ยวเน่อ อาตมาลองวางสายเนาะ เจริญปอน นมัสการค่ะเณร อ้าว ปิดวิทยุก่อน อ้าว ปิดวิทยุก่อนเน่อ จ้ะ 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 แม่ก็ปิดวิทยุ โอ้ ก็เตื้อแม่โทรบ่ตันสักเตื้อ วันนี้ยังโชคดีโทรตัน อ้าว แม่โทรจากไหน แม่โทรจากฝางลูก ฝางแม่หยัง แม่ประนอมเจ้า แม่ประนอม ค่ะ แม่ก่ำลังแป๋งดอกไม้ใก้จะไปหลวงบ้านแล้ว แล้วก็ โอ้ ได้มาฟังเณรเล่านิทานเนาะ อ๋อ เสียงดังฟังชัดนะเณร บ้านหยังแม่ อ๋อ บ้านแม่อยู่ตี้บ้านแม่ข่านี่ บ้านแม่ข่าเนาะ เปิ้นจะมีปอยหลวงกะ ตี้ปอยหลวงบ้านแม่ขี้เหล็ก แม่อยู่ตรงปากตางเปิ้นน่ะ อ๋อ แม่ เพราะแม่มาอยู่ตี้สวนนี่ แม่ฟังตี้สวนนี่ ครับ จะมีงานปอยหลวงตามศาลา แล้วก็ทีนี้จะมีปอยล้อ โอ้ ปอยล้อ ท่านไอ้เจ้าอาวาส วัดพรหมเจดีย์อาวาส เปิ้นมรณภาพ อ๋อ ได้ 100 กว่าวันแล้วล่ะ ครับ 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 ใจ้ วางพระเพลิงศพวันนี้ วันตี้ 29 กะหา จะปอยล้อเหียก่อนเนี่ยกะ ปอยหลวงเหียก่อนเนี่ยกะ ปอยหลวงแล้วก็มาปอยล้อ เอาลวดเดียวจบ เอาลวดเลย 5 วัน เออ ขอบคุณแม่ประนอมเน่อ เจ้า คลื่นฝางนะกะ แม่ฟังคลื่นน้ำบ่อซาวากะ เออ วางไปละ อ่ะ ศรัทธาญาติโยม ถ้าไปตางฝางก็ต้อง แม่นะ มันตึงมีคลื่นเดียวนั้นนะ เจริญปอน ค่ะ ไหว้สาลุงเณร มาแล้วแม่ปราณี จ๋ำดีแต๊ แม่ปราณี แม่ปราณี มณีจร แม่ยังฟังอยู่ ลุงเณรอยู่เน่อ ครับ อันมันวันเก้าของ มันเอาผัวหยังมาเหมือนกั๋นนี่แต๊เหรอวะ ก่อนหน้าเนาะ มันย่ำเอาคนขาวพ่อง คนดำพ่อง น่ากะ น่าไปเอาอย่างเดียวกั๋นน่ะ ก็นั่นเนาะ แล้วมาต๋ายจริงๆ เนี่ย เออ เออ นั่นน่ะ เปิ้นว่าเฮือเอาไปนั่นเนาะ เปิ้นได้กั๋วมันเหมือนกั๋นนั่นเนาะ อ๋อ มันอย่างอั้นน่ะกะ ก็เอ็นดูคนเผาถ่านนะ บ่ฮู้เรื่องฮู้ราว อย่าโดนค้อนบ่ดายบ่ดายอะ ต๋ายบ่ดายบ่ดายอะ ดูร่างตี้ต๋ายก็มาต๋ายแต๊ โอ้ นั่นเนาะ อ๋อ อันแม่หื้อก๋ำลังใจ๋ลุงเณรเน่อ ขอบคุณแม่ปราณี เจ้า กราบไหว้สานะเจ้า ลุงเณร มณีจร แม่เมา เจ้า เจ้า ไหว้สาเจ้า ครับ มม มม แม่เมาขี้เหล็ก สายตี้สาม เจริญปอน ฝางมาสองสาย เจ้า เจ้าเณร แม่เพ็ญ สู้ชีวิตเด้อ แม่เพ็ญ แม่เพ็ญมาแล้ว คนสู้ชีวิต มาแล้ว มาแล้ว อันชัดเจนนะเด้อเณร บ่มีปัญหาเด้อ 98 นี่นะ วันนี้ปลอดภัยเนาะ ปลอดภัยเจ้า ครับ ก็เอาวิทยุมาตวยนะ เฮ้ย เจเจ คอยเช็คตังนอกปู้น เออ เออ แม่นนะ เกิดมันหวาว หวาว หวาว มันก็ยุ่งอะ เออ เจ้า ครับ ตำนานนั้นสิจ๊ะ ก็กล่องนี่ก็ม่วนเด้อเณรเด้อ ครับ กั๋วได้หื้อตางกั๋นเนาะ กั๋วตั๋วบ่มีหรอ ตั๋วมีก็อู้เปิ้นดีๆ กั๋นเนาะ เออ แม่นนะ แม่นนะ กั๋วได้หื้อ เออ เออ เด็กสักบาทต๋ายไปแหมเป๋นเก้าศพเนาะ น่ากะ ชัดเจนนะ เน้นเด้อ ก๋ำลังใจ๋เน้อ ครับ เดินทางปลอดภัยเน้อเจ้า ครับ เจ้า ขอบคุณแม่เพ็ญ สะพานบุญ อาตมาภาพเน้อ ขอบคุณเน้อ เจริญปอน กราบไหว้สาเจ้าลุงเณร ว่าจาใดวันนี้ วันศุกร์น่ะ เจ๊เจ๊อยู่หั้นน่ะ ดาวยังก็นึกว่าจ้างไม่เองนี่จ้ะ น่ากะ โอ้ย เหนื่อยก็ ยุ่ง จ้ะ ม่วนขนาดวันนี้จ้ะ วันนี้ม่วนกะ ม่วนขนาด เออ อ่ะ ม่วนก็ฟังไป เจ้า ก๋ำลังใจ๋นะลุงเณร ขอบคุณแม่สีทอน เจ้า สาธุเจ้า ครับ แม่สีทอน เปรมจิต แม่สีทอนเปิ้นตานไปหาป้ออุ๊ยขาตวยเน้อ ป้ออุ๊ยขาแล้วก็ป้อสีทนเน้อ เจริญปอน เจ้า กราบไหว้สาเจ้าเณร แม่อุ๊ยสุเกี้ยวมาแล้ว ปั๊ด แต่มือโปรละ ฟังอยู่เน้อ ฟังเณรอยู่เน้อเจ้า ครับ มาแล้ว ติดต๋ามตุ๊กมาตะกี้อะ ครับ เออ ฟังไปก็ม่วนไป ครับ เข้าใจ๋แต๊ ครับ เออ กระจ่างแจ้งดี ชัดเจนดีเด้อเณรเน้อ ครับ ครับ เจ้า กราบไหว้สา สาธุเด้อเจ้าเด้อ ขอบคุณแม่อุ๊ยสุเกี้ยว เจ้า สอนศรีนุสรณ์ ศรีราพร ศรีเตี้ย มาละ มาละ อุ๊ยสุเกี้ยว ตะ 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 เปิ้นตึงเน็ตแต๊ๆ นะ อุ๊ยสุเกี้ยวนี่นะ โทรปั๊บ ติดปั๊บ เจริญปอน ไหว้สาเจ้า ท่านอาจารย์เณรละ แม่พลอย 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 ตะคืนแม่พลอยก็ฟังอยู่นะ ตะคืนฟังอยู่เนาะ ฟังตลอดอะ ครับ ฟังทีนี้อัน แม่พลอยอันกดสองเตื้อแล้ว อันมันบ่ติดแม่นก่อ แล้วก็พอดี อันฟังไปแล้วก็หลับไป แต่ว่าแม่พลอยไปงานขาวดำวัดค่ำเนี่ยค่ะ เออ เฮ้ย เออ เฮ้ย ฟังไปหลับไป แต่ก็ฟังจ๋นจบเนี่ย ฟังฮู้อะ ก็เลยฝันเนาะ ฝันว่า เออ ฮะ ก็เลยฝันว่า เอ๊ะ ใผมานั่งอู้ปางข้างไห้เนาะ ใผมานั่งอู้ปางข้างนี่ฮะ เออ เหมือนดู เออ แม่จ๋ำเสียงได้เหรอ ครับ ว่าเณรลักษณ์มานั่งอย่างนี้เองเนาะ ว่าไปกึ๊ดใจ๋ในฝันนะเนาะ เรียกว่า เอ๊ะ เรียกว่า ถ้าจะเณรลักษณ์จะว่า แม่ว่าอย่างบ่โทรเนาะ ตะคืนเอียดอะ ฮู้กั๋น มันบอกให้ฮู้ เมื่อเจ๊าแม่พลอยไปเจาะน้ำตาล ครับ เจาะน้ำตาล แล้วก็พอ 9 โมงก็ไปงานขาวดำ เปิ้นเผาตะวาเอียดอะ เออ เลยบ้านแม่พลอยไปหน่อย อ๋อ 2-3 โลเนี่ย มันน้อยก็ได้แต่ว่า ครับ เลยอันบอก เลยโทรมาบอกอาจารย์เณรลักษณ์ว่า ตะคืนแม่พลอยก็ฟังอยู่ตลอดอะ แต่ก็มีหลับน้อยๆ เพราะว่า หลับ เอ้า หลับ แดด ครับ หลับพ่องตื่นพ่อง อ่ะ บ่เป๋นหยัง เจ้า ครับ อันนี้ก็ดีใจ๋ ท่านอาจารย์เณรลักษณ์มากับน้องเจ ครับ น้องเจเจ สวัสดีนะครับ เจเจมีนี่อะเนอะ เจเจนะ จะได้ยินเสียงตลอดอะ ก็ไปหาน้องเจเจนะ สวัสดีนะครับ ครับ โชคดีแม่พลอย เจ้า ไหว้สาเจ้า ท่านอาจารย์เณรลักษณ์ แหมสองสาย ศรัทธาญาติโยม แหมสองสาย ใผจะมาสองสาย เจริญปอน ไหว้สาเจ้า ว่าจาใด เออ ฟังอยู่เด้อ อุ๊ยอ้วน เจ้า ฮ้อนก็ฮ้อนนี่ ฮ้อนก็ฮ้อนนี่ เออ ฮ้อนขนาดนี้ เออ วันนี้นะ วันนี้ฮ้อนเน็ตพ่องเนอะ เออ วันนี้ฮ้อนขนาดนะ น่ากะ ปัดเท่า ฮ้อนขนาดแล้ว อุ๊ยอ้วน ฮ้อนขนาดละ แดดฮู้ฮู้ฮู้ บ่ได้ก็ฮ้อนอะ น่ากะ ถ้ามันแดดแต๊ๆ ก็ดีไปอย่าง มันแดดอย่างอี้นะ มันฮ้อนเนอะ ฮ้อน ครับ อุ๊ยอ้วนหื้อก๋ำลังใจ๋เนาะ อุ๊ยอ้วนเนาะ เจ้า หื้อก๋ำลังใจ๋ก่ะ แต่คืนก็บ่ได้โทร โทรบ่ตันเปิ้นน่ะ อ๋อ บ่เป๋นหยัง บ่เป๋นหยัง โทรมาแล้ว ดีอกดีใจ๋แล้ว โทรหลังไมค์ เจ้า เจ้า เออ สายหลังไมค์ เข้าหลังไมค์เลย จอนเข้าหลังไมค์เลย สายหลังไมค์ 10 กว่าสายตะคืน เอ อ แม่วานนี้ยังไปน้อยรอบมาห่างหน่อย เมื่อวานมันห่างหน่อย ครับ เมื่อคืนนี้ก็ต้อง เมื่อคืนเนี่ย โอ้โห ลู่กั๋นแต๊ ครับ คือกำลังใจ๋เด้อ ครับ ขอบคุณอุ๊ยอวน เจ้า อุ๊ยอวน กิติรังกา สันขวาง มาอีกหนึ่งสาย เจริญปอน ครับผม ไหว้สาลุงเนตร อ้าว ครับ จาก ป้อชาญเด้อ อันนี้จากป้อชาญเนาะ ครับ โอ้ วันนี้โทรมาติดปอดีแต๊ จ้า เออ เจื้อโทรบ่ติดสักเตื้อ กู้เตื้อโทรบ่ติด วันนี้ติดแล้วบ่ สุวรรณวิหาร แม่แอว ครับ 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 โอ้ เตื้อนี้โทรบ่ติดสักเตื้อ ต้องโทรหลังไมค์อะ กำนี้ได้แล้วบ่ ได้แล้วบ่ เออ เต็มอกเต็มใจ๋แต๊ๆ แล้ววันนี้นะ เต็มอกเต็มใจ๋แต๊ๆ วันนี้ เออ ครับ อ้าว ลุงเน้นอยู่เถิงกี่โมง ก็จะอยู่เถิง 5 โมงอะป้อ อ๋อ บ่าเดี่ยวนี้จะเถิง 4 โมงเนาะ ครับ ละมีรอบสุดท้ายอยู่เนาะ มี เดี๋ยวรอบ แถมรอบนึ่ง รอบสอง ก็เดี๋ยวจะตวยเข้ามาเนาะ ครับ ครับ โจคดีเน่อป้อ ครับ ไหว้สาครับ เอาละ ศรัทธาญาติโยม อาตมาก็พักสายก่อนเน่อ เอาแล้ว เพราะว่าจะลาคลื่นของป้ออุดมก่อน ลาคลื่นป้ออุดมก่อนเน่อ ขอบคุณป้ออุดม แม่เทียมวัน พุทธวงศ์ ตี้ถวายเวลาหื้อกับอาตมาภาพ เป๋นเวลา 1 ชั่วโมง บ้านทุ่งเรดิโอ กำเดียวคลื่นสีขาวจะไปฟั่งหนีเตื้อ คลื่นสีขาวไปฟั่งหนีเตื้อ กำเดียวมาฟังกั๋นรอบตี้สอง ลำดับต่อไป ทุกคลื่น มีคลื่นฝายหิน คลื่นห้วยตองสัก คลื่นต่างๆ จะไปหนีกั๋นเตื้อเน่อ รอกำเดียวเน่อ เจริญปอน